สวัสดีค่ะ มื้อนี้สิพามาดังไฟ เฮ็ดห่อข้าวหลาม ก่อไฟ เผาข้าวหลามค่ะพี่น้อง โอ้ย ไหม้เพิ่นก็ได้ หนาม ไม้ก็เป็นหนาม เป็นไม้หนามค่ะ ประเทศสกอตแลนด์จะเผาข้าวหลามกินนะคะ ไฟก็สิติดบ่ พี่น้องเอ้ย สิดังไฟติดบ่ ตอนว่างกลางเว็นข้อยบ่มีเวลา หมู่มาเฮ็ดอัน ซ่อยถ่ายรูปเสื้อผ้าขายซ่อย ก็เลยบ่มีเวลา ก็เลยได้มาขะอัน เผายามมื้อแลงค่ะ เลยได้มาเฮ็ดยามมื้อตอนค่ำ ไปหาฟืนมาใส่ มาสุมใส่ ไม้เผาข้าวหลามข้อยก็ได้ เป็นไม้หนามล่ะพี่น้องเอ้ย สั้น เอามานอน ทางนี้เป็นจั่งใดจ้ะ เห็นไหม แล้วเห็นบ่คะ เผาข้าวหลามค่ะ พี่น้อง เผาข้าวหลาม ฟืนข่อยสิพอให้ข้าวหลามสุกบ่ พี่น้องเอ้ย มมันตีไปทางใดนี่ ต้องข้าวหลามขวมซะล่ะ ไม้ข้าวหลามข่อย มีอยู่จักไม้นี่ หกไม้ อยู่สกอตแลนด์ อยากกินข้าวหลาม โอ้ย อยากได้ข้าวใหม่มาเฮ็ดข้าวหลามเด้เนาะพี่น้อง พยายามจับนับ หยับไฟมาใกล้ๆ นะ มันสิฮ้อนบ่พอ เอ้า อันยางก็บ่ออก ใส่ไฟแล้วลูก ข้าวหลามข่อยมันสิฮ้อนบ่ สิได้สุกให้บ่มื้อนี้ เดี๋ยวข้าวหลามข่อยบ่สุก โอ้ เริ่มฮ้อนเข้าไปแล้ว ค่อยๆ เป็นค่อยๆ ไปเนาะพี่น้องเนาะ ไหม้โทรศัพท์ซะละ อยู่ใกล้ๆ จักโมงแล้วบ่นี่ ไปเฮ็ดกับข้าวให้คุณสามี เดี๋ยว 6 โมงจะเฮ็ดกับข้าวให้คุณสา บอกให้แจ้งอีหยังเนาะ ไม่รู้เรื่องนะคะ ไม่นั่นดอกพี่น้องเอ้ย ขอโทษเด้อ ข้อยบ่ได้เว้านำ ข้อยบ่ได้มาเว้า เห็นบ่ค่ะ เห็นบั้งข้าวหลามบ่ค่ะ มาเด้อ มากินข้าวหลามนำกัน อ้วน อ่ะ เดี๋ยวเผาใกล้สิแล้ว เดี๋ยวข้อยสิพามาเบิ่งใหม่เด้อค่ะ ตอนนี้ขอไปเผาข้าวหลามก่อนเด้อค่ะเด้อ เผาข้าวหลามต่อก่อน เดี๋ยวค่อยมาเบิ่งตอนมันสุกเนาะค่ะเนาะ สิไปเผาข้าวหลามต่อก่อนเด้อค่ะ สิขอลาไปเผาข้าวหลามก่อนเด้อค่ะ สวัสดีค่ะ ขอพระเจ้าอวยพรทุกท่านเด้อค่ะเด้อ ขอพระเจ้าอวยพรพี่น้องที่มากดไลค์ให้ หรือมาชมมาฟัง หรือบ่ได้มากะขอให้พี่น้องป้องปายอยู่ในยูทูบนี่ กดไลค์และกดติดตามให้เด้อค่ะเด้อ เพราะว่ากะขอโทษเด้อค่ะ ที่อาจสิเว้าบ่เก่ง หรืออาจสิบรรยายให้ฟังอิหยังบ่ดีปานใด กะขอโทษขออภัยพี่น้องเด้อค่ะ เพราะว่าเพิ่งจะหัดเล่นยูทูบ แล้วกะเว้าก็บ่เก่งดอกค่ะ เฮ็ดตัวหนังสือขึ้นมาคือพี่น้องที่ในยูทูบเพิ่นเฮ็ดหั้น ก็เฮ็ดบ่ทันเป็นดอกค่ะ ก็ขออภัยเด้อค่ะเด้อ คันเฮ็ดอิหยังบ่น่าฟัง หรืออิหยังบ่นั่น บ่ดี หรือจั่งใดก็ขออภัยเด้อค่ะ เพราะว่าเฮ็ดบ่เป็นปานใดค่ะ เล่นบ่เป็นปานใดค่ะ จักหน่อยก็สิเรียนรู้ไปนี่แหละเนาะค่ะเนาะ ก็ขอบคุณค่ะ ขอบคุณพระเจ้า ขอพระเจ้าอวยพรพี่น้องค่ะ สวัสดีค่ะ บ๊ายบาย